ހޭޔަންބޯގެ މެހްމާންގެ ގޮނޑިން ތި ބޭފުޅުންނާ ކޮންމެ ހަފްތާއެއްގަވެސް މި ބައްދަލު ކުރައްވަނީ ދިވެހިރާއްޖެ ރީތި ނަން ހޯއްދަވާ ދެއްވާފަވާ، ޤައުމީ މަސައްކަތްތަކެއް ކުރައްވާފަވާ، އަދި ގިނަ ބޭބޭފުޅުންނަކީ މިހާރުވެސް މަސައްކަތުގަ ދެމި ތިއްބެވި ބޭބޭފުޅުން. މި ޕްރޮގްރާމްގެ މެހްމާންގެ ގޮނޑިން ތިބޭފުޅުންނާ ޤައުމީ އިނާމު ހާސިލް ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން ވެސް އެބަ ބައްދަލު ކުރައްވާ. އެގޮތުން މި ހަފްތާގެ ޕްރޮގްރާމްގެ މެހްމާންގެ ގޮނޑިން ތިބޭފުޅުންނާ މި ބައްދަލު ކުރައްވަނީ ނިމިދިޔަ އަހަރު ހިތްވަރު ދިނުމުގެ ޤައުމީ އިނާމު ހޯއްދަވާފަވާ ބޭފުޅެއް، ސިއްހީ ދާއިރާއިން އާއްމުން ހޭލުންތެރިކުރުމުގެ ރޮނގުން ޑޮކްޓަރ އަބްދުލް އަޒީޒް ހަމީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. އަދި ފެށުމުގެ ގޮތުން ހަމަ މިދިޔަ އަހަރު ޤައުމީ އިނާމު ހާސިލް ކުރެއްވޭތީ ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން މުޅި ޕީއެސްއެމްގެ ނަމުގަ. އެންމެ ފުރަތަމަ އަޅުގަނޑު އަހާހިތް އޮތީ ކިހިނެއްތޯ މި ސިއްހީ ދާއިރާއަށް ވަދެ ވަޑައިގަނެވުނީ؟ މި ސިއްހީ ދާއިރާ ވަދެވުނު ގޮތަކީ، މި އަޅުގަނޑު ކިޔެވި ދުވަސްވަރު އަޅުގަނޑު ތައުލީމް ހާސިލު ކުރީ މި ސާނަވީ ތައުލީމް ހާސިލު ކުރީ މި ކުރީގަ މައުހަދު ދިރާސާތުލް އިސްލާމިއްޔާ. ދެން މިހާރު މައުހަދާ އޭރުގެ އޮންނަ ގޮތަކީ އަރަބިއްޔާ ނިންމާފަ މައުހަދަށް ދާނެ. ދެން ފަހު މައުހަދު އުވާލައްވާފަ މިހާރު އަރަބިއްޔާ ދެއްތޯ އިންނަނީ. އެހެންމަ މި މައުހަދުން ކިޔެވިއިރުގަވެސް އަޅުގަނޑުގެ އެންމެ ކިޔަވާހިތްވާ އެއް މާއްދާއަކީ ބަޔޮލޮޖީ. އެހެންމަ އަޅުގަނޑުގެ ބަޔޮލޮޖީ ފޮތް ވަރަށް ރީތިވާނެ. ކްލާސް އެހެން ކުދިން ވެސް ވަރަށް ގެންދާނެ އަޅުގަނޑުގެ ފޮތުން ފިލާވަޅުތައް ނަކަލު ކުރަން އަބަދުވެސް ހަދާފަ ހުންނަލެއް ރީތިކަމުން. ދެން އެހެންވެ އަބަދުވެސް މި އިންސާނާގެ ހަށިގަނޑުގެ ބައިތަކާ މިކަންކަން ވަރަށް އެއްކަ އޮޅުންފިލުވާ އެގޮތަށް ދަސްކުރާ ހިތްވޭ. ދެން އެގޮތަށް އެކަން އޮއްވާ އަޅުގަނޑު ސްކޫލް ނިމިފަ ދެން ކޮންމެސް ވަރަކަށް މި ޝައުގުވެރިކަން ހުރި އަނެއް މި މެޑިސިން ކިޔަވަން ދާން. އެހެން ހުއްޓަ ދެން މަންމަ ވެސް ރިކުއެސްޓް ކުރައްވައިފި، އެދިލައްވައިފި މި ޑޮކްޓަރަކަށް ވާން. ދެން އެހެންވެ ދެން ސިއްހީ ދާއިރާ ޝައުގުވެރިކަން އުފެދުނީ. ދެން އެގޮތަށް ނިންމާފަ ދެން ނިންމިތަނާ މި ކޯސް ވެސް ލިބިއްޖެ ވަރަށް ފަސޭހައިން. ލިބުނީމަ ދެން މި އަޅުގަނޑު ކިޔަވަން ދިޔައީ. އަޅުގަނޑު އެމްބީބީއެސް ފުރިހަމަ ކުރެއްވީ މިސްރުގެ އަލް އަޒްހަރު ޔުނިވަރސިޓީން. ސްކޫލް ދައުރުން ސުރެން ހަމަ ޝައުގުވެރިކަން އުފެދިގެން އަލް އަޒްހަރު ޔުނިވަރސިޓީގަ ތައުލީމް ހާސިލް ކުރެއްވި ދެއްތޯ؟ އެ ތަޖްރިބާ، އެ ދަތުރު ކިހިނެއްތޯ ސިފަ ކުރައްވާނެ؟ އެއީ އަސްލުގަ ވަރަށް ރާޅު ބޮޑު ވަރަށް ގޮންޖެހުން ގިނަ ދަތުރެކޭ ބުނެވޭނެ. އެއީ ވަރަށް ކުރީގެ ހަނދާންތަކަށް މި ދާން ދެއްތޯ؟ އަޅުގަނޑު މިސްރުގަ ތައުލީމް ހާސިލް ކުރެއްވީ ކުރީ މި 1999 ވަނަ އަހަރުގެ އޮކްޓޯބަރ މަހުގެ 8 ވަނަ ދުވަހު މިސްރަށް ދިޔައީ. ދެން މި އަޅުގަނޑު ނިންމާފައި ސެޕްޓެމްބަރ 22، 2008ގަ. އެހެން ގާތްގަނޑަކަށް 8 އަހަރު ދުވަސް މިސްރުގަ ހޭދަވި. އެއީ މި ޕްރޮގްރާމް ފުރިހަމަ ކުރުމަށާ، ދެން އޭގެ އިތުރުން އިންޓަރންޝިޕްގެ 1 އަހަރަށާ އެއްކޮށް. ދެން އެ ދުވަސްވަރު މި އަޅުގަނޑުމެން ކިޔެވި ދުވަސްވަރަކީ ހަގީގަތުގަ ވަރަށް ދަތިތަކާއެކު އަޅުގަނޑުމެން މި ކިޔެވުން ފުރިހަމަ ކުރަން ޖެހުނު ދުވަސްވަރެއް. ވަރަށް ކުޑަ މިންވަރެއްގެ ޕޮކެޓް މަނީއެއް އޭރު ބޭރުގަ ކިޔަވާ ކުދިންނަށް ސަރުކާރުން ދެއްވަނީ. ދިޔަ ދުވަސްވަރެއް ހަމަ $100 މަހެއްގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ޕޮކެޓް މަނީގެ ގޮތުގަ ދިން. ދެން ބައެއްފަހަރު ދަތިވީމަ އާއިލާ މެމްބަރުން ކައިރި ބުނެގެން ލާރި ގެނެސްގެން އެކަހަލަ ގޮތަކަށް ކުދިން މެނޭޖް ކުރަނީ. އެހެންވީމަ ދެން އަނެއްކަމަކީ މިސްރު ތަންތަނުގަ މިހާރު ކޮލެޖް ޔުނިވަރސިޓީތަކުގަ ކިޔެވުމަކީ ހަގީގަތުގަ އެހާ ފަސޭހަ ކަމެއް ނޫން. އަމިއްލައަށް ހޭލައިގެން މަންމައެއް ބައްޕައެއް އެކަކުވެސް ތިމާގެ މީހަކު ނުހުންނާނެ ގޮވާ ނަގާފަ ކިޔަވަން ދާށޭ ބުނާކަށް. ސޯ، އެހެންވީމަ އަމިއްލަ ހިތްވަރު ފުރަތަމަ ކަމަކަށް، ދެން ދެވަނަ ކަމަކަށް މި ކެތްތެރިކަން ވަރަށް ދަސްވި ދަތުރެއް އަސްލު ކިޔެވުމުގެ ދަތުރަކީ. ދެން އޭގެ އިތުރުން އަމިއްލައަށް ކަންކަން ކުރަން ވަރަށް ގިނަ ކަންކަން ދިރިއުޅުމުގަ ކުރިމަތިވާ ވަރަށް ގިނަ ކަންތައްތައް ގޮންޖެހުންތަކާ ކުރިމަތިލަން ދަސްވެ، އޭގެ އިތުރުން އަމިއްލަ ދިރިއުޅުމުގަ ވަރަށް ގިނަ ކަންތައްތައް އަމިއްލައަށް ކުރަން ދަސްވި ދަތުރަކަށް އަޅުގަނޑު ބުނާނެ ކިޔެވުމުގެ މި ދަތުރަކީ. މިސާލަކަށް މި ހަމަ ގޭތެރޭގަ އަޅުގަނޑުމެން ކުރާ ކަހަލަ ކަންތައްތައް އިނގޭތޯ؟ ކެއްކުން ކަހަލަ ކަންތައްތައް، ސާފުކުރުން ކަހަލަ ކަންތައްތައް، އެއްޗެހި ދޮވުން، އިސްތިރިކުރުން ކަހަލަ ކަންތައްތައް. މި ހުރިހާ ކަމެއް ހަގީގަތުގަ މާލޭގަ ކިޔަވަން އުޅުން އިރަކުވެސް ނުޖެހޭ އެހާ ބޮޑަށް ކުރާކަށެއް. އެކަމަކު ބޭރަށް ކިޔަވަން ގޮއްސަ ހަމަ އެ ހުރިހާ ކަމެއް ޖެހުނީ އަމިއްލައަށް ކުރަން. އެހެންވީމަ ހަގީގަތުގަ ކިޔެވުމުގެ ދަތުރަކީ ކިޔެވި އުނގެނި ދަސްކުރުމުގެ އިތުރުން ދިރިއުޅުމުގެ ވަރަށް ގިނަ ކަންތައްތައް މި ދަސްކޮށްދީ، އަދި ދިރިއުޅުމުގަ ކުރިއަށް ދާނެ މަގު ވަރަށް ރަނގަޅަށް ކޮށައިދިން ދަތުރެއް. އެހެންވީމަ އެއީ އެހެން އަޅުގަނޑަށް ހީވަނީ ކިޔެވުމުގެ މަރުހަލާގަ މިސްރުގަ ހޭދަ ކުރެއްވި ދުވަސްވަރުގަ އަޅުގަނޑުމެންނަށް ދަސްވެގެން ނޫނީ އެ ދަތުރުގެ ތަޖުރިބާއެއް. ހަމަ ރާޅު ބޮޑު ގޮންޖެހުން ގިނަ ދަތުރެއް ވެސް ވަރަށް ގިނަ ކަންކަން ދަސްކޮށްގެން ހާސިލް ކުރައްވައިގެން ދެއްތޯ ރާއްޖެއަށް އެންމެ ފަހުން ވަޑައިގަތީ. ރާއްޖެއަށް ވަޑައިގެންފަ ހަމަ ހިތަށް އެރި މި ކޮންމެސް ވަރަކަށް ދެން އަޅުގަނޑު ވެސް ކިޔާލިން މި ޕްރޮފައިލް އިނގޭތޯ. ޕްރޮފައިލް މި ކިޔަމުން ދިޔައިރުގަ އަޅުގަނޑަށް އެންމެ ފާހަގަވި އެއްކަމެއްގެ ގޮތުގަ މިއޮތީ މި އެމްބީބީއެސް ނިންމާފަ ރާއްޖެ ވަޑައިގެން އާންމުގޮތެއްގަ ގިނަ ބޭބޭފުޅުންނަކީ މާލޭގަ މި މަޑުކުރައްވާ ބޭފުޅުން. އެހެންނަމަވެސް ޑޮކްޓަރ ވަޑައިގަތީ ރަށަކަށް ދެއްތޯ މި މުއްޔަށް. ކީއްވެގެންތޯ ރަށެއްގަ ޚިދުމަތް ކުރައްވަން ނިންމެވީ؟ އެ ދުވަސްވަރުގަ އެގޮތަށް ނިންމައިގެން އަންނަ ކުދިންނަށް ވަރަށް ގިނަ ފަހަރު މިނިސްޓްރީ އޮފް ހެލްތުން މި ފުރުސަތު ހުޅުވާލާ މި ރަށްރަށަށް އެހެން ދާން. ދެން އެ ދުވަސްވަރަކީ އެއީ 2008ގެ އަޅުގަނޑަށް ވަޒީފާ މި ޑޮކްޓަރެއްގެ ވަޒީފާ ލިބުނީ، ރަސްމީ ގޮތުން ލިޔުމުން އަޅުގަނޑަށް ލިބިފަ އިންނާނީ 10 ނޮވެމްބަރ 2008ގަ. އެއީ ހަމަ މި ސިޔާސީ ޕާޓީތައް އައިސްގެން ވެރިކަން ބަދަލުވުމުގެ އެއްދުވަސް ކުރިން އިނގޭތޯ. ދެން އޭރުގަ އެއްކަލަ ވަޒީފާ ލިބުން އިރު ރަށްރަށަށް ދާން އެހާ ޑޮކްޓަރުން ބޭނުމެއް ނުވެއްވޭ. އެކަމަކު ހަގީގަތުގަ ރަށަކަށް ދިވެހި ޑޮކްޓަރެއް ގޮސްފި ކަމުގަ ވަންޏާ އެ ރަށެއްގެ މާހައުލު މުޖުތަމަޢުން ވެސް މި ވަރަށް ބޮޑަށް ބަލާގަތުން އޮވޭ. ދެން އަޅުގަނޑު ހިތަށް އެރީ ރަށަކަށޭ ދާނީ. ދެން އެގޮތަށް ރަށެއް ޚިޔާރު ކުރަން ބެލިއިރުގަ ދެން މިނިސްޓްރީ އޮފް ހެލްތުން މި ފުރުސަތު ދެއްވި ރަށެއް މި މުއްޔަކީ. ދެން އަޅުގަނޑު މި މުލީގަ މަސައްކަތް ކުރިން ގާތްގަނޑަކަށް 3 ވަރަކަށް އަހަރު. އެހެންވެ، މި މުއްޔަކީ އަޅުގަނޑުގެ ދެވަނަ ރަށްގޮތުގަ އަޅުގަނޑު ބަލަނީ. އަޅުގަނޑަށް ވަރަށް ގާތްވާނެ ރަށު ބޭފުޅުން ހަމަ ކުދިބޮޑު އެންމެން ކަހަލަ ގޮތަށް އަޅުގަނޑަށް ހަމަ މުސްކުޅި ބޭބެއިން ދައްތައިން ވެސް ކިޔާނެ ބޭބެގެ ނަމުން މުހާތަބް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ގާތް ރަށެއް މި މުއްޔަކީ. އެހެންވީމަ އެ ރަށާ މެދު އަޅުގަނޑުގެ ހިތުގަ އަބަދުވެސް ވަރަށް ހާއްސަ ގަދަރަކާ ލޯތްބެއް އޮންނަ ރަށެއް މި މުއްޔަކީ. އެ ރަށުގަ މަސައްކަތް ކުރައްވަމުން ދިޔައިރުގަ މި ސްވައިން ފްލޫ ރާއްޖޭން ފެނިގެން އެ މަސައްކަތް ފެއްޓެވި ދެއްތޯ؟ ހޭލުންތެރިކުރުމުގެ މަސައްކަތް. އޭގެ ފަހުންތޯ މި ހޭލުންތެރިކުރުމަށް މި މަސައްކަތްތައް މި ފެށުނީ؟ އާދެ، ހޭލުންތެރިކުރުމުގެ މަސައްކަތް ހަގީގަތުގަ ތެދަށް ބުނަންޏާ ފުރަތަމަ ފެށިގެން އައީ މި މުލީގަ މަސައްކަތް ކުރި ދުވަސްވަރު އެ ރަށުގަ މި ފައިދާހުރި ކާނާއާ ބެހޭ ގޮތުން ސްކޫލް ކުދިންނަށް މި ސެޝަނެއް ނަގަން ހޮސްޕިޓަލް ފަރާތުން އަޅުގަނޑު ކިބައިން އެދިލެއްވި. ދެން އެއީހެން އަޅުގަނޑަށް ހީވަނީ ފުރަތަމަ އަޅުގަނޑަށް މި ހޭލުންތެރިކުރުމުގެ ގޮތުން ކުރެވުނު އެއް މަސައްކަތަކީ ނޫނީ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ބިންގާ އެޅިގެން ދިޔަ މި ސެޝަނަކީ އަޅުގަނޑަށް ހީވަނީ އެއީހެން. ދެން އޭގެ ފަހުން މި ސްވައިން ފްލޫގެ ދުވަސްވަރު ވެސް މި ސްވައިން ފްލޫއާ ބެހޭ ގޮތުން ވެސް މީމު އަތޮޅުގެ ހުރިހާ ރަށަކަށް ދަތުރުކޮށް، ހޭލުންތެރިކަން އިތުރުކޮށް، އޭގެ ފަހުން ދެން މި ބައްޔަކަށް ފަހު ދެން މިއަންނަނީ ވެކްސިނެއް ހެދުން ދެއްތޯ؟ އެގޮތަށް އަލަށް ބައްޔެއް ފެނުމަށް ފަހުގަ ދެން އެ ވެކްސިން ތައްޔާރުކޮށް، އެހެންވީމަ ވެކްސިނާ ބެހޭ ގޮތުން ވެސް ހަމަ މީހުން ހޭލުންތެރިކުރުމުގެ މަސައްކަތް މުލީގަ މި ހޭދަކުރަން މުއްދަތުގަ ކުރެވުނު. އޭގެ އިތުރުން ވެސް މި މީމު އަތޮޅުގަ މަސައްކަތް ކުރި 3 އަހަރުގެ ތެރޭގަ ދޭތެރެ ދޭތެރެއިން ފެންނަ އެކި ކަހަލަ ރޯގާތައް، މިސާލަކަށް އަރިދަފުސް ރޯގާ، ބޭރަށް ހިންގުން، ޑެންގީ، މި ހޭންޑް ފުޓް މައުތް ޑިޒީޒް، މި ކަހަލަ ބަލިތައް އިތުރުވެގެން އަންނަ ދުވަސްވަރުގަ ހަމަ އަތޮޅުގެ ރަށްތަކަށް މި ހޮސްޕިޓަލްގެ ފަރާތުން ދަތުރުކޮށް، މީހުން ހޭލުންތެރިކުރުމުގެ މަސައްކަތްތައް އެ ދުވަސްވަރު ހަމަ ފެށިގެން ހަމަ ކުރަމުން އަންނަނީ. ދެން 3 އަހަރެއްހާ ދުވަހު މި މުލީގަ މަސައްކަތް ކުރެއްވުމަށް ފަހު، މާލެ ބަދަލުވެވަޑައިގެން ދަމަނަވެށީގަ މަސައްކަތް ކުރައްވަން ފެއްޓެވި. ކިހިނެއްތޯ އެ ބަދަލުވުން ސިފަ ކުރައްވާނީ ރާއްޖޭގެ ރަށެއްގަ މަސައްކަތް ކުރެއްވުމަށް ފަހު މާލެއަށް ވަޑައިގެން މަސައްކަތް ކުރައްވަން ޖެހުން؟ މި މުލީގަ މަސައްކަތް ކުރަމުން ދަނިކޮށް، ދިމާވި ކަމަކާ ގުޅިގެން އެ އަތޮޅުގެ އެހެން ރަށަކަށް އަޅުގަނޑު ބަދަލު ކުރެވި އިނގޭތޯ. މި މަޑުއްވަރިއަށް. މަޑުއްވަރީގެ 3 މަހެއްހާ ދުވަހު މަސައްކަތް ކުރެވި. ދެން ހޮސްޕިޓަލަކާ ރަށެއްގެ ހެލްތް ސެންޓަރަކާ ހުންނަ ތަފާތަކީ، ހެލްތް ސެންޓަރެއްގަ ވަންޏާ އާންމުކޮށް ހުންނާނެ އެންމެ ޑޮކްޓަރެއް. ދެން ތިބޭނީ ނަރުހުންނާ ދެން ތިބޭ އެހެން ޕެރަމެޑިކްސް. އެހެންވީމަ، ބުނަން އުޅޭ ވާހަކައަކީ، ހެލްތް ސެންޓަރެއްގަ މަސައްކަތް ކުރާ އިރު ހުންނަ ޑޮކްޓަރު ހުންނާނީ އާންމުކޮށް ޑިއުޓީ ކުރަން އިންނަ 8 ގަޑިއިރުގެ އިތުރުން ދެން ހުންނަ ހުރިހާ ވަގުތެއްގަވެސް ހަމަ ތައްޔާރަށް. ކޮންމެ ގަޑިއެއްގަވެސް މީހަކު ބަލިވެގެން ހަމަ ގުޅާފާނެ، ގުޅާފިޔާ ހަމަ ދާންޖެހޭނެ. ދެން މި މަޑުއްވަރީގެ މަސައްކަތް ކުރުމަށް ފަހުގަ މާލެ ބަދަލުވީ އޭޕްރީލް 2012ގަ. ދެން ދަމަނަވެއްޓަށް މި ގުޅުމުގެ ކުރިން، ގުޅިވަޑައިގަތުމުގެ ކުރިން މި މަސައްކަތް ކުރިން މި އަމިއްލަ ކްލިނިކެއްގަ، އޭއެމްޑީސީ ކްލިނިކްގަ ވެސް ގާތްގަނޑަކަށް މި 2 އަހަރު ބައިވަރު އޭއެމްޑީސީ ކްލިނިކްގަ މަސައްކަތް ކޮށްފަ. ދެން ދަމަނަވެއްޓަށް ގުޅިވަޑައިގަތީ 2015 ވަނަ އަހަރު. ދެން މިހާރު މަސައްކަތް ކިހިނެއްތޯ ކުރިއަށް ދަނީ؟ ދެން 2015 ފެށިގެން މިހާރުވެސް ހަމަ ދަމަނަވެށީގަ މި މަސައްކަތް މި ކުރަނީ. ދެން ދަމަނަވެއްޓަށް މި ގުޅުމަށް ފަހުގަ ހަމަ ދަމަނަވެށީގެ މަސައްކަތުގެ ތެރެއިން ވެސް ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތްތައް ހަމަ ފެށިގެން ދިޔަ. ދެން އާންމު ގޮތެއްގަ މި ޑޮކްޓަރުން ވަރަށް ގިނަ ވަގުތު މަސައްކަތުގަ އުޅުއްވާ. މަސައްކަތުގެ ބޭރުން ޑޮކްޓަރ ކުރައްވާ މަސައްކަތެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ ސިއްހީ ދާއިރާއާ ގުޅުންހުރި މަސައްކަތެއް. އަމިއްލަ ބްލޮގެއް މި ލިޔުއްވަނީ ހަމަ އާއްމުންނަށް މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ ދިވެހި ބަހުން. މިހާރުވެސް ދިވެހި ބަހުން މި ސިއްހީ ދާއިރާއާ ގުޅިގެން ސިއްހީ އެކި މައްސަލަތަކާ ގުޅިގެން ދިވެހި ބަހުން ލިބެން ހުންނަ އާޓިކަލްތައް ވަރަށް މަދުވާނެ. ނަމަވެސް ޑޮކްޓަރގެ ބްލޮގްގަ ވަރަށް ގިނަ އާޓިކަލްތައް އެބަހުރި. މީ ކިހިނެއް ފެށުނު މަސައްކަތެއްތޯ؟ އެ މަސައްކަތް ފެށުނު ގޮތަކީ، އެ މަސައްކަތް ވެސް ގުޅެނީ މުއްޔާ އިނގޭތޯ. އެ މުލީގަ މަސައްކަތް ކުރި ދުވަސްވަރު އޭރު ދެން މި މުއްޔަކީ ވަރަށް ކުޑަ އާބާދީއެއް އަސްލުގަ. ގާތްގަނޑަކަށް އޭރު އަޅުގަނޑު މަސައްކަތް ކުރިއިރު އެ ރަށުގެ އާބާދީ އުޅެނީ 800 ތެރޭގަ. އެހެންވީމަ އޭރުގަ ވަރަށް ގިނަ ހުސްވަގުތު ލިބޭ. ދެން އަޅުގަނޑު ހިތަށް އެރީ ޑިއުޓީ އިންނަ ވަގުތުގަ ހުސްވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ކުރުމަށްޓަކާ އެހެން މީހުންނަށް ފައިދާހުރި ކޮންމެސް ކަމެއް ފަށާނީ. ދެން އެގޮތަށް މި އިންޓަނެޓް ބެލި ބެލުމުން، ފްރީކޮށް ފައިސާ ދެއްކުމެއް ނެތި ހިލޭ ބްލޮގް ކުރެވޭ ގޮތަށް މި ހުންނަ ޕޯޓަލްއަކަށް ޑޮމައިންއަކަށް ފެނުނީ މި ބްލޮގްސްޕޮޓް. އެހެންމަ ބްލޮގްސްޕޮޓްގަ ހަމަ އަމިއްލައަށް މަސައްކަތްކޮށްގެން މި ދަސްކޮށްގެން މި އެ ބްލޮގް ފެށީ. ދެން 2010 ވަނަ އަހަރެއް އަޅުގަނޑު ހަނދާންވާ ގޮތުން މި ބްލޮގް ފަށާފަ އިންނާނީ. ދެން ބްލޮގް ފަށައިގެން އެއަށްފަހުން ދެން ހަމަ މި މަޑުމަޑުން ލިޔުންތައް މިހެން އިތުރު ކުރަމުން ގޮސް ދެން އަޅުގަނޑު ހިތަށް އެރީ ހަމަ އެއްކަލަ ނިޒާމީ ގޮތަކަށް މިހެން ބަހާލައިގެން ހަމަ ހުރިހާ ބައިތަކެއް ވީވަރަކުން މަޑުމަޑުން ލަމުން ގެންދާނެ. ހަމަ މިހާރު މި ސިއްހަތު ބްލޮގްގަ ހުންނާނެ 860އަށްވުރެ ގިނަ ލިޔުން ދިވެހި ބަހުން. ހުރިހާ ލިޔުމެއްގަ ވެސް ތިރީގަ ހުންނާނެ އަޅުގަނޑު މައުލޫމާތެއް ނަގައިފި ކަމުގަ ވަންޏާ އިލްމީ ގޮތުން އެ ދޭންޖެހޭ ހަވާލާ ދީފަ، ރިފަރެންސް ދީފަ ހުންނާނެ. ދެން މި ސިއްހަތު ބްލޮގްގަ 750އަށްވުރެން ގިނަ ލިޔުން ޝާއިޢުކޮށްފަ ހުރިއިރުގަ އޭގެ ތެރެއިން މި އެންމެ ގިނައިން މި ފާހަގަކޮށްލެވޭ އެއް މައުޟޫޢަކީ މި ދުންފަތުން ލިބޭ ގެއްލުމާ އޭގެ ސަބަބުން މި ކުރާ ނޭދެވޭ ކަންތައްތަކުގެ ވާހަކަތައް އެންމެ ގިނަ ލިޔުންތަކުގަ މި ހުންނަނީ. ކީއްވެގެންތޯ އެހާ ބޮޑު އަހައްމިޔަތުކަމެއް މި ދުންފަތާ ގުޅުން ހުރި މި އެކި މައުޟޫޢުތަކަށް ދެއްވާފަ މި ހުންނަނީ؟ މި އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތުގައި ވެސް އެންމެ ބޮޑު ދައުރެއް އަދާކުރެވެނީ ނޫނީ އެންމެ ބޮޑު ހިއްސާއެއް ވަނީ ދުންފަތް މި ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތްހެން ނޫނީ ދުންފަތް ކޮންޓްރޯލް ކުރުމާ، ދުންފަތާ ބެހޭގޮތުން މީހުން ހޭލުންތެރި ކުރުމާ، ތަމްރީނު ކުރުމާ މިކަހަލަ މަސައްކަތްތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އުޅެވޭ. ދެން އަޅުގަނޑަށް ހީވަނީ އޭގެ ޖަވާބު ވަރަށް ސާފުހެން އަޅުގަނޑުމެން ރާއްޖޭގަ 85% މީހުން މި މަރުވަނީ ގައިން ގަޔަށް ނާރާ ބައިތަކަށް. އެހެންމަ ގައިން ގަޔަށް ނާރާ ބައިތަކަށް 85% މީހުން މި މަރުވާއިރު، އެ ބައިތަކަށް މަގުފަހިކުރާ މައިގަނޑު ހަތަރު ހިރާސްގެ ތެރެއިން އެއް ހިރާސަކީ، އެންމެ ބޮޑު ހިރާސަކީ ވެސް މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން. އެހެންވީމަ، މި ބައެއްގެ ކިބައިގަ ހުރި ނޭދެވޭ އާދަތަކުން ދުރުހެލި ކުރުމަށްޓަކާ ނޫނީ ނޭދެވޭ އާދައަކުން މީހުން ދުރުހެލި ކުރުމަށްޓަކާ އެކަމުން ދުރުހެލިވާނެ ގޮތްތައް ކިޔާދީ، އެކަމުން ލިބޭ ގެއްލުންތައް އޮޅުން ފިލުވާދީ، އެކަން ހުއްޓާލުމަށް ލިބޭ ފައިދާތައް އޮޅުން ފިލުވާދިނުން އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިންމު ކަމެއް. އެހެންވެ، އަޅުގަނޑު މި ބްލޮގްގަ ވެސް ހަމަ ދުންފަތާ ގުޅުން ހުރި އެކަހަލަ ހުރިހާ މައުލޫމާތެއް ހިމެނިފަ ހުންނާނެ. ދެން ބްލޮގްގެ ވާހަކަ ދައްކާއިރު އަދިވެސް މި އަޅުގަނޑު ބުނެލަން ބޭނުން، ބްލޮގްގަ ހުންނާނެ މި އިންސާނާގެ ހަށިގަނޑު ބައިތަކަށް ބަހާލާފަ. މިސާލަކަށް އިންސާނާގެ ހަށިގަނޑުގަ ހިމެނޭ 12 ނިޒާމް، އެ ނިޒާމުގަ ހިމެނޭ ތަފާތު ބައިތަކާ ބެހޭގޮތުން ލިޔެފަ ހުންނާނެ. ދެން އޭގެ އިތުރުން މި ބައެއްފަހަރު އިޖުތިމާޢީ މައުލޫމާތުވެސް ކޮންމެސް ވަރަކަށް ހުންނާނެ. މިސާލަކަށް ދަރިން ތަރުބިޔަތު ކުރުމުގަ އެކި އެކި މަރުހަލާތަކުގަ ކުދިންނަށް އަންނަ ބަދަލުތަކާ މި ކަންކަމުގެ ވާހަކަވެސް ހުންނާނެ. ދެން އޭގެ އިތުރުން މި ފަހުން އެއްކަލަ 760 ނޫނީ 50އަށް ވުރެ ގިނަ ލިޔުން ވީމަ އެ ވަރަށް ބައިވަރު ދެއްތޯ. އެހެންވީމަ މިހެން ބައިތަކަށް ގިންތިތަކަށް ދަރަޖަކޮށް ނޫނީ ބަހާލާއިރުގަ އަޅުގަނޑު މި ފަހުން ހަދަން ފެށި ގޮތަކީ އެއްކަލަ ބަލިތަކާ ބެހޭގޮތުން ލިޔާއިރުވެސް އެކި ސިސްޓަމް ވައިސް އެކި ނިޒާމްތަކަށް ޖެހޭ ބައިތަކަށް، މިސާލަކަށް ހަޖަމް ކުރުމުގެ ނިޒާމްގެ ބައިތައް، ނޭވާލާ ނިޒާމްގެ ބައިތައް، ކުޑަކަމުދާ ނިޒާމްގެ ބައިތައް، ހަމުގެ ބައިތައް، ލޮލުގެ ބައިތައް. އެގޮތަށް މި ފަހުން ހުންނާނެ ހަމަ އެކި އެކި މި ބަލިތައް ވެސް އެގޮތަށް ކެޓަގަރައިޒް ކޮށް ލިޔަން ފަށާފަ. ދެން އޭގެ އިތުރުން މިސާލަކަށް ގައިން ގަޔަށް އަރާ ބަލިތައް، ގައިން ގަޔަށް ނާރާ ބަލިތައް، އެ ހުރިހާ ކަމަކަށް ޖިންސީ ގޮތުން މި ފެތުރޭ ބަލިތައް މި ބެހޭ ގޮތުން ވެސް ހަމަ ލިޔެފަ ހުންނާނެ. ދެން އޭގެ އިތުރުން މި ރޯދަޔާ ސިއްހަތަށް ވެސް ހަމަ ވަކި ވަކި ކެޓަގަރީއެއް އިންނާނެ، ވަކި މި ސެގްމަންޓެއް އިންނާނެ. އޭގެ ތެރޭގަ ހަމަ ރޯދަޔާ ސިއްހަތާ ގުޅުން ހުރި ވަރަށް ގިނަ މި މައުލޫމާތުތައް ހިމެނިފަ ހުންނާނެ. ދެން ބްލޮގް ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ރާއްޖޭގެ ވަރަށް ގިނަ މީޑިއާތަކުން ވަރަށް ގިނަ ތަންތަނުން އަޅުގަނޑުގެ ބްލޮގް އެއީ ރިފަރެންސް ގޮތުގަ ބޭނުންކޮށްގެން ވަރަށް ގިނަ ރިޕޯޓްތަކުގަ ވަރަށް ގިނަ މައުލޫމާތުތައް، ހާއްސަކޮށް އަޅުގަނޑުގެ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތުގަ މީޑިއާގެ އެންމެ ބޮޑު މި ދައުރެއް އަދާކޮށްފައި ފަރާތަކީ ޕީއެސްއެމް. ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އަޑާ ޓީވީއެމް. އަޅުގަނޑު މީޑިއާ މިހާތަނަށް މި 2011ން ފެށިގެން 2025ގެ ޑިސެމްބަރު މަހުގެ ނިޔަލަށް މި ތަފާތު 310 މީޑިއާ އެޕިއަރެންސް އަޅުގަނޑަށް އެބައިން މީޑިއާގެ ތަފާތު ޕްރޮގްރާމްތަކަށް ބައިވެރިވެފަ. އޭގެ ތެރެއިން މި ދިވެހިރާއްޖޭގެ އަޑުގެ އެބައިން މި 199 ޕްރޮގްރާމްގަ ބައިވެރިވެފަ. ޓީވީއެމްގެ އެބައިން 44 ޕްރޮގްރާމްގަ ބައިވެރިވެފަ. އެހެންމަ އެއީ ހަގީގަތުގަ މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑަށް މި ލިބުނު ގައުމީ ހިތްވަރުދިނުމުގެ ގައުމީ އިނާމުގެ ވެސް ވަރަށް ބޮޑު ހިއްސާއެއް ހަގީގަތުގަ ޕީއެސްއެމްގެ އެބައޮތް. އެކަމަށްޓަކާ ޕީއެސްއެމްގެ އިސް ވެރިންނަށާ އަދި ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އަޑުގެ އެކި އެކި ޕްރޮގްރާމްތަކުގަ މި ގެ ޕްރޮޑިއުސަރުންނަށް އަޅުގަނޑު ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ދެން މިހާރުވެސް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަކީ ޓީވީއެމްއާވެސް އަދި މި ދިވެހިރާއްޖޭގެ އަޑާވެސް ދުރު ބޭފުޅެއް ނޫން ކަންނޭނގެ. އަޅުގަނޑު ކައިރި ހަމަ ބުނެލި ކޮންމެ ވަގުތެއްގަ ހަމަ މި ޕީއެސްއެމްއަށް ވެސް އަދި ޕީއެސްއެމްގެ ރޭޑިއޯ ވެސް އަދި ޓީވީއަށް ވެސް އައިސް ހަމަ އެ މަސައްކަތް ކުރަން. އެހެންވީމަ، މި ހޭލުންތެރިކަމުގެ މަސައްކަތުގަ ހަގީގަތުގަ ވަރަށް ބޮޑު ދައުރެއް ޕީއެސްއެމް އަދާކޮށްފަ އެބައޮތޭ އަޅުގަނޑު ދެންނެވެނީ. އިންޓަވިއު މިހާ ހިސާބަށް ކުރިއަށް ދިޔައިރު އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަކުރެވުނު ކަމެއް މި ތާރީޚްތަކާ މި ކަހަލަ ސްޓެޓިސްޓިކްސް މި ތަފާސް ހިސާބުތައް ވަރަށް ރަނގަޅަށް އެބަ ހުންނެވެ. މި ބަހައްޓަވާފަ. ކިހިނެއްތޯ މި ނޯޓް ކުރައްވަނީތޯ، ކިހިނެއްތޯ އެ ހިސާބުތައް މި ބަހައްޓަވާފަ ހުރީ؟ އާދެ، އަޅުގަނޑު ނޯޓް ކުރަން އިނގޭތޯ. ދެން އެކަން އަސްލު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް މި ލިބިފަ ހެރީ އަޅުގަނޑު ބައްޕަ ފުށުން. އެ އަޅުގަނޑު ބައްޕައަކީ ބައްޕަ ކުރާ ހުރިހާ ކަމެއް ފޮތުގަ ނޯޓް ކުރައްވާ ބޭފުޅެއް. މިސާލަކަށް ހުރިހާ ދަރިންގެ އުފަންދުވަސް ހުންނާނެ ފޮތުގަ ހަމަ ލިޔެފަ ކާފަ ދަރިންނަށް ދާންދެން. ބައްޕަ ނިޔާވުމާ ހަމަޔަށް ހަމަ ލިބުނު ހުރިހާ ކުދިންގެ މައުލޫމާތު އުފަން ދުވަހާ. ދެން ވެސް ބައްޕަގެ ހަޔާތުގަ މި ހިނގާފަ ހުރި މުހިއްމު ކަންކަން. މިސާލަކަށް މީހުންނާ އިންނެވި ދުވަސްތައް ވެސް ހުރެފާނެ ލިޔެފަ. ދޯންޏެއް ބޭލި ދުވަސް ހުރެފާނެ ލިޔެފަ. އެހެންމަ ނޫނީ ބައްޕައަކީ ރަށުގެ ވެރިކަން ކުރެއްވި ބޭފުޅެއް. އެހެންމަ މިސާލަކަށް ކަތީބުކަން، ކުޑަ ކަތީބުކަން، ދެން އަދާކުރި މަގާމްތަކާ އެ މަގާމްތައް ލިބުނު ދުވަހާ މި ހުރިހާ އެއްޗެއް ބައްޕަ ހުރޭ ވަރަށް ރަނގަޅަށް ނޯޓްކޮށްފަ. ދެން އަޅުގަނޑަށް ހީވަނީ އެހެންވެ ކަންނޭނގެ އަޅުގަނޑުވެސް އަޅުގަނޑު ކުރާ ހުރިހާ ކަމެއް މި ހަނދާނަށް ރައްކާކުރުމުގެ ގޮތުން ހަމަ ފައިލެއްގަ ނޯޓްކޮށްފަ ހުންނާނެ. މިސާލަކަށް މީޑިއާ ޕްރޮގްރާމަކަށް އެރިޔަސް، ހޭލުންތެރިކަމުގެ ސެޝަނެއް ނެގިޔަސް، ތަމްރީން ޕްރޮގްރާމެއް ހިންގިޔަސް، އެ ކުރާ ކަމެއް ހަމަ ތާރީހާ އެކުގަ ހުންނާނެ އާންމުކޮށް ލިޔެފަ. ދެން އަޅުގަނޑަށް ހީވަނީ ވަނަވަރު ނޫނީ ސީވީގަ ވެސް އާންމު ގޮތެއްގަ އެގޮތަށް ކުރާ ބޮޑެތި މަސައްކަތްތައް ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ލިޔުއްވާނެ. ދެއްތޯ؟ އެކަމަ އަޅުގަނޑު ހަމަ މި އެއްކަލަ މި މިސާލަކަށް މިހެން އުޅޭއިރުގަ ބައެއް ފަހަރުގަ މީޑިއާއަކުން ގުޅާލާފަ ބުނެފާނެ މިވެނި ކަމާ ބެހޭ ގޮތުން އިންޓަވިއުއެއް ދޭށޭ. ދެން ނޫނީ އެއްކަލަ ކުރުކުރު މެސެޖެއް ހަމަ ސޯޝަލް މީޑިއާ ދޫކޮށްލާ މެސެޖެއް ދޭށޭ. އެހެންމަ އެގޮތަށް ކަމެއް ކުރިޔަސް ހަމަ އެ ކުރާ ކަމެއް އެ ކުރި ތާރީހާ އެ ކަމުގަ މިސާލަކަށް އެ ތަފްސީލްތައް ލިޔެލާފަ ހުންނާނެ. މިސާލަކަށް ކޮން ދުވަހެއްގަތޯ އެކަން ކުރީ، ކޮން މައުޟޫއަކަށްތޯ ވާހަކަ ދެއްކީ، ކޮން ސްޓޭޝަންއަކާތޯ އެ ގުޅެނީ، މިސާލަކަށް ދިވެހިރާއްޖޭގެ އަޑުތޯ، ޓީވީއެމްތޯ، ނޫނީ ކޮންމެސް ނޫހެއް. އެކަހަލަ ގޮތަކަށް ހުންނާނެ. ދެން އެއީ ލައިވް އެއްޗެއް ވަންޏާ ލައިވް އެއްޗެއްކަން އެނގޭނެ. އެހެންވީމަ ރެކޯޑިން ވަންޏާ ރެކޯޑިން އެނގޭނެ. މިހާތަނަށް އަޅުގަނޑު އެބައިން ލައިވް 125 ޕްރޮގްރާމްގަ ބައިވެރިވެފަ، ދެން ރެކޯޑިން އެބައިން 184 ޕްރޮގްރާމް. އެހެން އަޅުގަނޑު ކުރާ ހުރިހާ ކަމެއް ހަމަ އެގޮތަށް ރެކޯޑްކޮށް ބަލަހައްޓަން އެ ހަމަ އަޅުގަނޑަށް ލިބޭ އުފަލެއް ހިތްހަމަޖެހުން. މިކަހަލަ ޕްރޮގްރާމެއްގަވެސް ވިދާޅުދެއްވަން ފަސޭހަވާނެ ދެއްތޯ؟ ޑޮކްޓަރެއް ވީމަ ވަރަށް ގިނަ ފަހަރު ވަރަށް ގިނަ ބޭބޭފުޅުންނާ އެކީގަ މަސައްކަތް ކުރެވިފަ ހުންނާނެ. ދެން ހުރިހާ މަސައްކަތަކީ އެހާ އުފާވެރި މަސައްކަތަކެއް ވެސް ނުވެދާނެ. އެހެންނަމަވެސް ހުންނާނެ ދެއްތޯ މި ވަރަށް ފާހަގަކޮށްލެވޭ މަސައްކަތްތައް މި ކަމުގަ އުޅެވުނީމަ، މި ކަމުގަ މަސައްކަތް ކޮށްލަން ލިބުނީމަ ވަރަށް ހިތްހަމަޖެހެޔޭ، ވަރަށް ފަހުރުވެރިވާ މަސައްކަތެކޭ މި ކުރެވުނީ. އެކަހަލަ އެއްވެސް މަސައްކަތެއް އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުންވާ؟ މި އަޅުގަނޑު ދަމަނަވެށީގަ މަސައްކަތް ކުރަން ފެށި ފަހުން އަޅުގަނޑަށް ތެދަށް ބުނަންޏާ ކުރިން ބުނިހެން މި ދުންފަތް ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތުގެ ތެރެއަށް އާދެވުނީ. އެހެންމަ މި ފާއިތުވެދިޔަ މަދު އަހަރުތަކުގަ ދުންފަތާ މީހުން ދުރުހެލިކުރުމަށް، މީހުން ތަމްރީނު ކުރުމުގެ މަސައްކަތް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރެވިފަ އެބަހުރި. އެގޮތުން މިހާތަނަށް ތަފާތު 41 ތަމްރީން ޕްރޮގްރާމްގަ އަޅުގަނޑަށް ފެސިލިޓޭޓް ކޮށްދެވިއްޖެ. އެއީ ހަގީގަތުގަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭ މަސައްކަތެއް. އޭގެ ތެރޭގަ މި އެއް ދުވަސް ނޫނީ ދެ ދުވަހުގެ ޕްރޮގްރާމް، މި ވޯކްޝޮޕް ސްޓައިލަށް ހިންގާ ތަމްރީން ޕްރޮގްރާމް ނޫނީ 2 ގަޑިއިރުގެ މުއްދަތަށް މި ހިންގާ މި ތަންކޮޅެއް ކުރު ތަމްރީން ޕްރޮގްރާމް. ދެން އޭގެ އިތުރުން މި މީހުން ހޭލުންތެރި ކުރުމަށް ދުންފަތާ، ދުންފަތުން ލިބޭ ގެއްލުންތަކާ ބެހޭގޮތުން މީހުން ހޭލުންތެރި ކުރުމަށާ، ދެން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ހުއްޓާލާނެ ގޮތް މީހުންނަށް ކިޔާދިނުމަށް މި ހިންގާފަ ހުރި ޕްރޮގްރާމްތައް ހިމެނޭ. އެހެންމަ އެއީ ވަރަށް ހިތްހަމަޖެހޭ މަސައްކަތްތަކެއް. ތި ވިދާޅުވެދެއްވި ގޮތަށް މި ޕީއެސްއެމްއާ ޑޮކްޓަރ އަބްދުލް އަޒީޒާ މި ގުޅުމަކީ ހަމަގައިމުވެސް ވަރަށް ގާތް ގުޅުމެއް. އަޅުގަނޑުމެންގެ މި ރެކޯޑްތަކަށް ބަލާލާއިރުގައި 199 ޕްރޮގްރާމް، އެ ރޭޑިއޯ ޕްރޮގްރާމް އަދި ޓީވީގެ 80 ޕްރޮގްރާމް އަދި އެހެނިހެން ޕްރޮގްރާމްތަކަށް ބަލާލާއިރުގަ 16 ޕްރޮގްރާމެއް އެބަވޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ އެކި ޕްރޮގްރާމްތަކުގައި ވެސް ބައިވެރިވެވަޑައިގެން މި ފުރުސަތުގަ ޕީއެސްއެމްއަށް ތި ބަހައްޓަވާ ގާތްކަމާ އާއްމުންނަށް މައުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ ތި ކުރައްވާ މަސައްކަތްތަކަށް ހަމަ ޝުކުރު އަދާކުރަން. އަދި މި ހުރިހާ ކަމެއް މިގޮތަށް ހޮސްޕިޓަލްގަ މަސައްކަތް ކުރައްވަމުން، ދަމަނަވެށީގަ މަސައްކަތް ކުރައްވަމުން، ބްލޮގް ލިޔުއްވަމުން، އަދި އަޅުގަނޑުމެން ގުޅާލާ ކޮންމެ ފަހަރަކު ޓީވީއަށް، ރޭޑިއޯއަށް ވަޑައިގަންނަވަމުން، ހަމަގައިމުވެސް ވަރަށް ގިނަ ވަގުތު މި ދާއިރާގަ މަސައްކަތުގަ ތި ހޭދަ ކުރައްވަނީ. ކިހިނެއްތޯ އާއިލާއަށް ވަގުތު ހުސް ކުރައްވަނީ؟ ވަރަށް ތެދަށް ބުނަންޏާ އެންމެ އެކަށޭނެ ގޮތުގަ އާއިލާއަކަށް ވަގުތެއް ނުވެއް ދެވޭ. އެހެންވެސް އަޅުގަނޑުގެ މި ހޭލުންތެރިކަން އިތުރުކުރުމުގެ މަސައްކަތުގަ މި ދުންފަތާ މީހުން ދިރިއުޅުން ކުރާ މީހުން ތަމްރީނު ޕްރޮގްރާމް، މީހުން ތަމްރީނު ކުރުމުގެ މަސައްކަތުގަ އަޅުގަނޑަށް ހަގީގަތުގަ މި އުޅެވެނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު އަންހެނުންނާ އަޅުގަނޑުގެ އާއިލާއިން އަޅުގަނޑަށް އެކަމަށް ވަރަށް ފުރިހަމައަށް އެއްބާރުލުން ދޭތީ. އެކަމަށްޓަކާ އަޅުގަނޑުގެ އަންހެނުންނާ އަޅުގަނޑުގެ އާއިލާއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ހަމަ އެގޮތަށް އަޅުގަނޑުގެ މަސައްކަތުގެ މި ހަމަ ވަރަށް ބޮޑު ބައިވެރިއެއް އަޅުގަނޑު މަސައްކަތް ކުރާ ތަން ދަމަނަ ވެއްޓަކީ ވެސް. ދަމަނަ ވެށީގެ ކޮންމެ މުވައްޒަފަކީ ވެސް އަޅުގަނޑާ ވަރަށް ގާތް ހަމަ އާއިލާ މެމްބަރުން ކަހަލަ ބައެއް. އެހެމަ އަޅުގަނޑުގެ މަސައްކަތުގަ މި އެ ހާއްސަކޮށް އަޅުގަނޑަށް ލިބުނު އެވޯޑުގަ ވެސް އަޅުގަނޑަށް ހަމަ އެންމެ އަޅުގަނޑާއެކުގަ އެކަމުގަ އެންމެ ބޮޑަށް ބައިވެރިވާނެ އެއް ފަރާތަކީ އަޅުގަނޑު މަސައްކަތް ކުރާ ތަން ދަމަނަ ވެށި އަދި އެތަނުގަ މަސައްކަތް ކުރާ އެންމެހާ މުވައްޒަފުން. އެކަމަށްޓަކާ ހަމަ ދަމަނަ ވެށީގެ މި ކުރީގަ އިސްވެރިން ގޮތުގަ މަސައްކަތް ކުރި ފަރާތްތަކާ އަދި މިހާރު ވެސް ހިންގުމުގަ އިސްކޮށް ތިބި ފަރާތްތަކަށް ހަމަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ދެން އޭގެ އިތުރުން މީހުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމްގަ ހަމަ ވަރަށް ބޮޑު ދައުރެއް އެ މި އިސް ދައުރެއް އަދާ ކުރައްވާ ފަރާތް އެ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީ. ހަމަ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީއާ އަޅުގަނޑަކީ ވެސް އަޅުގަނޑާ ދެމެދު ވެސް ހަމަ ވަރަށް ގާތް ގުޅުމެއް އޮވޭ. އެ ބޭފުޅުންގެ ވަރަށް ގިނަ މަސައްކަތްތަކުގަ ހަމަ އެދިލައްވާ ކޮންމެ ފަހަރަކު އަޅުގަނޑުގެ ހަމަ އެންމެ ފުރިހަމަ އެއްބާރުލުން އެ ބޭފުޅުންނަށް ދެއްވަން. އެހެންވީމަ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީއަށް ވެސް ހަމަ ވަރަށް މި ފުރުސަތުގަ ވަރަށް ބޮޑު މި ޝުކުރެއް ދަންނަވާލަން ބޭނުން. ޑޮކްޓަރ އަބްދުލް އަޒީޒް ހަމީދު އާއްމުން ސިއްހީ ގޮތުން ހޭލުންތެރި ކުރުމުގެ މަސައްކަތް އެންމެ ފުރަތަމަ ފެއްޓެވީ ސްވައިން ފްލޫ ރާއްޖޭގަ ފެތުރުނު ދުވަސްވަރު މީމު މުލީގަ. ސިއްހީ ދާއިރާ މީހުން ހޭލުންތެރި ކުރުމުގެ ގޮތުން 2010 ވަނަ އަހަރު ސިއްހަތު ބްލޮގުގެ ނަމުގަ ޑޮކްޓަރ އަބްދުލް އަޒީޒް ހަމީދު އަމިއްލަ ބްލޮގެއް ދިވެހި ބަހުން ހިންގަވަން ފެއްޓެވި. މިހާތަނަށް 650 ވަރަށް ގިނަ ލިޔުން ލިޔުއްވާފަ ވާއިރު، ކޮންމެ މީހަކަށް ވެސް ހިލޭ ބޭނުން ކުރެވޭ ގޮތަށް ތައްޔާރު ކުރައްވާފައިވާ މި ބްލޮގަކީ ސިއްހީ ދާއިރާއިން ކިޔަވާ ކުދިންނަށާ ދިވެހިރާއްޖޭގެ މީޑިއާތަކުން މަސްދަރެއްގެ ގޮތުގަ ބޭނުންކުރާ މައުލޫމާތުގެ ވެއްޓެއް. ޑޮކްޓަރ އަބްދުލް އަޒީޒް ހަމީދު ވަނީ ދުންފަތާ އޭގެ ދުމުން ލިބޭ ގެއްލުންތަކާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ހުއްޓާލުމަށް ގައިންގަޔަށް ނާރާ ބަލިތަކާ ގުޅޭ ގޮތުން ތަފާތު މަންސަތަކުގަ މައުލޫމާތު ދެއްވާފަ. މިދިޔަ އަހަރު ހިތްވަރުދިނުމުގެ ޤައުމީ އިނާމް އާއްމު ހޭލުންތެރިކުރުމުގެ ރޮނގުން، ސިއްހީ ދާއިރާއިން އާއްމު ހޭލުންތެރިކުރުމުގެ ރޮނގުން ލިބިވަޑައިގެންފަ މިވަނީ. ދެން އެންމެ ހާސިލް ކުރަން ބޭނުންވަނީ ކޮން ކަމެއްތޯ މި ދާއިރާގަ؟ އާދެ. އަޅުގަނޑަށް ހީވަނީ އެ ދާއިރާއެއްގަ މަސައްކަތް ކުރާ މީހަކަށް އެންމެ ބޮޑު ކާމިޔާބަކަށް ވާނީ އެ ދާއިރާއިން ގައުމީ އެވޯޑު ލިބުން ކަން. ދެއްތޯ؟ އެހެންވީމަ އެ އެވޯޑު އަޅުގަނޑަށް ލިބިފައި ވަނީ މިދިޔަ އަހަރުގަ. ދެން އެ އެވޯޑުގެ އިތުރުން ވެސް އަޅުގަނޑަށް މި ސިއްހީ ދާއިރާއިން މީހުން ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ރޮނގުން ހަމަ މޯލްޑިވްސް މެޑިކަލް އެސޯސިއޭޝަނުން 2023، 2024 ވަނަ އަހަރުގެ ވެސް އެވޯޑް ދެއްވާފައި އެބަހުރި އެކަން ފާހަގަކޮށް. ދެން މިދިޔަ އަހަރު މި މިނިސްޓަރ އޮފް ހެލްތް ދެއްވާ އެ އެވޯޑެއް ވެސް ލިބުނު. އެއީ ދުންފަތް ކޮންޓްރޯލް ކުރުމަށް ކުރައްވާ މަސައްކަތްތައް ފާހަގަކުރުމުގެ ގޮތުން. ދެން އޭގެ އިތުރުން 2018 ވަނަ އަހަރު ދަމަނަ ވެއްޓަށް މި ދުނިޔޭގެ ދުންފަތް އިސްތިޢުމާލު ކުރާ ދުވަހު ޑަބްލިއުއެޗްއޯގެ ފަރާތުން ދޭ ވޯލްޑް ނޯ ޓޮބެކޯ ޑޭ އެވޯޑް ވެސް ލިބިފައި. ދެން ދަމަނަ ވެއްޓަށް އެވޯޑް ލިބުމުގައި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ހިއްސާއެއް އޮންނާނެ. ސަބަބަކީ އަޅުގަނޑު ދަމަނަ ވެށިން މީހުން ދުންފަތުގެ އެ އިސްތިޢުމާލު ކުރުމާ ދުރުހެލި ކުރުމަށްޓަކާ، ޓޮބެކޯ ސެސޭޝަން ކްލިނިކެއް ހިންގުމުގެ އިތުރުން ހަމަ ތަމްރީން ޕްރޮގްރާމްތަކާ މި ހޭލުންތެރިކަން އިތުރު ކުރުމުގެ ސެޝަންތަކާ މި ކަހަލަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވޭ. ހަމަ އެކަމަށްޓަކާ ދަމަނަ ވެއްޓަށް ވެސް އިބެން ހަމަ އެވޯޑެއް ލިބިފަ. އެހެންވީމަ، އިތުރަށް ހަގީގަތުގަ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހަކީ، މި ދާއިރާޔަށް އަޅުގަނޑު ކަހަލަ އިތުރު ބައިވަރު ޑޮކްޓަރުން ނޫނީ މީހުން، ހާއްސަކޮށް ޑޮކްޓަރުން އިނގޭތޯ. އެ އިތުރު ބައިވަރު ޑޮކްޓަރުން މި ދާއިރާއަށް ނިކުންނަ ތަން އަސްލުގަ ދެކެން ބޭނުންވަނީ. އަޅުގަނޑަށް އެނގޭ މިހެން ދަންނަވާއިރުގައި އެބަ ތިބިކަން މަދުން ނަމަވެސް މީޑިއާއަށް ވަރަށް ރަޙްމަތްތެރި ޑޮކްޓަރުން، ޑޮކްޓަރ މުޙައްމަދު ޢަލީ ކަހަލަ ބޭފުޅުން، ޑޮކްޓަރ ފާތިމަތު މުފްލިހާ ކަހަލަ ބޭފުޅުން. އެހެންވީމަ އަޅުގަނޑު ބޭނުން ވަނީ އެފަދަ އިތުރު ޑޮކްޓަރުން މީހުން ހޭލުންތެރިކުރުން މަސައްކަތަށް ނިކުންނަން. ސަބަބަކީ އެ މައުލޫމާތެއް ފޯރުކޮށްދެނީ ޑޮކްޓަރަކު ވެފަ، ހަމަ އެ މައުލޫމާތު ފޯރުކޮށްދެނީ ސިއްހީ ދާއިރާގެ މަސައްކަތްކުރާ އެހެން ފަރާތެއް ކަމުގަ ވަންޏާ، އާންމު މީހާ އެ މައުލޫމާތު ދެކޭ ގޮތް ނޫނީ ގަބޫލުކުރާ ގޮތް ތަފާތުވެގެންދޭ. މާނަޔަކީ، އެ މީހަކަށް އެ މައުލޫމާތު ލިބުމުގެ ސަބަބުން ކުރާ އަސަރާ، އެ ދެކޭ ގޮތާ އެ ކަންކަން މުޅިން ތަފާތުވެގެންދޭ. އެހެންވީމަ، އެ މައުލޫމާތެއް ޑޮކްޓަރެއްގެ ފަރާތުން ހަގީގަތުގަ ލިބުނީމަ، އެ ގަބޫލުކުރާ ކުރުން އިތުރުވެގެންދޭ، އެ ބަލައިގަތުން ބޮޑުވެގެންދޭ، އެއާ އެއްގޮތަށް އަމަލު ކުރުން އިތުރުވެގެންދޭ. އެހެންވީމަ އަޅުގަނޑު އެންމެ ދެކެން ބޭނުންވަނީ ސިއްހީ ދާއިރާއިން އިތުރު ހަމަ ޑޮކްޓަރުން ހާއްސަކޮށް ހޭލުންތެރިކަން ކުރުމުގެ މަސައްކަތަށް ނިކުންނަ ދުވަސް. މި ދާއިރާގަ ވަރަށް ގިނަ ދުވަހު މި ހިދުމަތް ކުރައްވައިފި، 17 އަހަރު ހިދުމަތް ކުރައްވައިފި ސިއްހީ ދާއިރާގަ އަދި މީހުން ހޭލުންތެރި ކުރުމަށް ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވައިފި މި ދާއިރާގަ ދެމި ހުންނެވިއިރުގަ. ކޮބާތޯ މި ދާއިރާގަ ދެމި ހުންނެވުމަށް ލިބޭ އެންމެ ބޮޑު ހިތްވަރަކީ އަދި ކޮބާތޯ ޝުކުރު އަދާ ކުރައްވާނެ ބޭފުޅުންނަކީ؟ މި ދާއިރާގަ މި ހުރުމަށް ލިބޭ އެންމެ ބޮޑު ހިތްވަރަކީ، އަޅުގަނޑު ކުރާ މަސައްކަތް މީހުން ބަލައިގަތުން. އަޅުގަނޑު މިގޮތަށް މި ދިމަދިމާލަށް ގޮސް މައުލޫމާތު ފޯރުކޮށްދީ ހަދާ ވަކި ކަންކަމާ ބެހޭގޮތުން ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ނަތީޖާއެއް ގޮތުން ބައެއް ފަރާތްތަކުން އެބަހުރި އެމީހުންގެ ކިބާގަ ހުރި ނޭދެވޭ އާދަތައް ހަމަ ދޫކޮށްލާފަ. މިސާލަކަށް އަޅުގަނޑު ނަންގާނަން މި އަޅުގަނޑު އާއިލާގެ ވަރަށް ގިނަ ބޭފުޅުން ވެސް އަދި އަޅުގަނޑުގެ އުފަން ރަށް ފާފަ ނިލަންދޫގެ ވަރަށް ގިނަ ބޭފުޅުން ވެސް ހަމަ މި ދުފުން ކަހަލަ ކަންތައްތައް އެބަހުރި ހަމަ ހުއްޓާލާފަ. އަޅުގަނޑު އެ ބޭފުޅުންނަށް މައުލޫމާތު ދީ ވާހަކަ ދައްކާ ހަދައިގެން. ދެން ހަމަ އޭގެ އިތުރުން މިހާރު ހަމަ އާއިލާގެ ވެސް ވަރަށް ގިނަ މެމްބަރުން އަދި ރަށުގެ ވެސް ވަރަށް ގިނަ ބޭފުޅުން ކުރިޔާ އަޅާ ބަލާފަ ހަމަ ކަސްރަތު ކުރުން ކަހަލަ ކަންތައްތަކުގަ ކުރިއަށްވުރެ ބޮޑަށް ބައިވެރިވާކަން ފާހަގަކުރެވޭ. އަދި އަތޮޅުތަކަށް މިހެން ތަމްރީނު ޕްރޮގްރާމްތަކުގަ ގޮސް އުޅޭއިރުގަވެސް ހަމަ ފެނޭ ވަރަށް ގިނަ ބޭފުޅުން ހިނގަން ނިކުމެ އުޅޭތަން، ދުވަން ނިކުމެ އުޅޭތަން. އެހެންވީމަ، އެ މަންޒަރުތައް ފެނުނީމަ ހަގީގަތުގަ ވަރަށް ހިތަށް ހިތްހަމަޖެހުން ލިބޭ، ވަރަށް އުފާވެރި ކަމެއް ގެނެސްދޭ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެފަދަ މި ހެޔޮ ބަދަލުތައް މުޖުތަމަޢަށް އެ އަންނަނީ އެ ހޭލުންތެރިކުރުމުގެ މަސައްކަތުގެ ތެރެއިން މީހުންނަށް ފޯރުކޮށްދެވޭ މައުލޫމާތުގެ ސިފައިން. އެ އަދި އަޅުގަނޑު ކުރި ކަމުގަވެސް ނޫނީ އެހެން ބޭފުޅެއް ކުރި ކަމުގަވެސް ކޮންމެސް ސިފައެއްގެ އެކަހަލަ މައުލޫމާތައް މީހުންނަށް ލިބުނީމަ، އެ މީހުންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަދަލުކުރުން އެބަ ދޮރު ހުޅުވިގެންދޭ. އެހެންވީމަ، އެއީ ލިބޭ ހިތްވަރަކީ. ދެން ހަމަ ޝުކުރު ދަންނަވާލަން ބޭނުންވަނީ ކުރިން ވެސް ބުނިހެން އަޅުގަނޑު މި މަސައްކަތުގަ ހަމަ އެންމެ ބޮޑަށް އެއްބާރުލުން ދޭ އެއް ފަރާތަކީ އަޅުގަނޑުގެ އާއިލާ. އެހެންވީމަ އަޅުގަނޑު އަންހެނުންނާ ހަމަ ދަރިން އަޅުގަނޑުގެ މި އާއިލާ މެމްބަރުން އެއްބަނޑު އެއްބަފާ މީހުން އަދި އަންހެނުންގެ އާއިލާގެ މެމްބަރުން. އޭގެ އިތުރުން ދެން އަޅުގަނޑު މަސައްކަތް ކުރާ ހަމަ ދަމަނަ ވެށީގެ އިސްވެރިންނަށާ ހަމަ ދަމަނަ ވެށީގެ ހުރިހާ މުވައްޒަފުން. ދެން ހަމަ އޭގެ އިތުރުން ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީ އަދި މިނިސްޓްރީ އޮފް ހެލްތްގެ ހަމަ އިސްވެރިން އަދި ހަމަ އެންމެ ފަހު ކަމަކަށް ޕީއެސްއެމްއިން އަޅުގަނޑަށް ހަމަ އަބަދުވެސް ބަހައްޓާ ގާތްކަމަށްޓަކާ ހަމަ ޕީއެސްއެމްގެ އިސްވެރިންނަށް އަދިވެސް ވަރަށް ޚާއްޞަ ހަމަ ޝުކުރެއް ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ހިއްސާ ކުރެއްވި މި ހަޔާތުން ލިބުނު ފިލާވަޅުތަކާ ހަޔާތުގަ ތި ދިމާވި ކަންތައްތަކުގެ ވާހަކަ މި ޕްރޮގްރާމްގަ ހެޔޮނބޯގެ ބެލުންތެރިންނަށް ހިއްސާ ކުރެއްވީތީ. އުއްމީދު ކުރަން ހަމަ ކުރިއަށް އޮތް ތަނުގައިވެސް ހޭލުންތެރި ކުރުމުގެ މަސައްކަތުގަ ހަމަ ދެމި ހުންނަވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ފުރުސަތު ދެއްވީތީ އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް އުފާވެއްޖެ.